దమ్ బిర్యానీ తయారు చేయు విధానం. బాస్మతి రైస్ 1 కప్పు, చికెను, కొత్తిమీర, నెయ్యి, పుదీనా, బిర్యానీ ఆకు, పచ్చి మసాలా, సాజీరా, పెరుగు, ఆయిల్, పసుపు, పెప్పరు, కారం, ఉప్పు, గరం మసాలా పొడి, ఫుడ్ కలరు, అల్లం వెల్లుల్లి పేస్టు, ఉల్లిపాయ ముక్కలు. ఇప్పుడు చికెన్ని ఒక బౌల్లో తీసుకొని పెరుగు వేసుకొని సరిపడంత ఉప్పు వేసుకొని కారం, కొంచెం పసుపు, ధనియా పౌడరు, చిటికెడు పెప్పరు, అల్లం వెల్లుల్లి పేస్టు మొత్తం మసాలా అంతా చికెన్కి పట్టేలా కలుపుకోవాలి. ఇలా కలిపిన చికెన్ని మూత పెట్టుకొని 1 గంట పాటు పక్కన పెట్టుకోవాలి. ఇప్పుడు స్టవ్ వెలిగించి కళాయి పెట్టుకొని మరో పక్క స్టవ్ వెలిగించి రైస్ ఉడికించుకోవాలి. ఒక 2 స్పూన్లు ఆయిల్ వేసుకొని పచ్చి మసాలా, వేలకు, లవంగ, దాల్చిన చెక్క వేసుకొని ఉల్లి పేస్ట్ కూడా వేసుకొని వేయించుకోవాలి. ఇలా వేయించిన దీంట్లో మనం గంట పాటు నానబెట్టిన చికెన్ వేసుకొని మసాలా అంతా కలిపిస్తాం కాబట్టి ఏమి వేయాల్సిన అవసరం లేదు. కొంచెం ధనియా పౌడర్ వేసుకొని మూత పెట్టి 1/2 గంట సేపు సిమ్లో ఉడికించుకోవాలి. ఇప్పుడు ఈ వాటర్ మరిగాక సాజీరా కొంచెం వేసుకొని బిర్యానీ ఆకు వాటర్లో వేసుకోవాలి. కొంచెం నెయ్యి కూడా వేసుకొని బాగా వాటర్ మరిగినాక రైస్ వాటర్లో వేసుకోవాలి. ఇలా ఉడుకుతున్న రైస్లో కొంచెం సాల్ట్ వేసుకోవాలి. ఇప్పుడు పక్కన ఉడుకుతున్న చికెన్ని మరోసారి తీసి కలిపి పెట్టుకొని ఒక 2 నిమిషాలు మగ్గనివ్వాలి. రైస్ ఉడికినాక ఒక దీంట్లో బౌల్లో వాటర్ తీసేసుకోవాలి. కొంచెం పలుగ్గా ఉండేటప్పుడు రైస్ ఇలా వాటర్ తీసేసి పక్కన పెట్టుకోవాలి. చికెను ఆయిల్ పైకి వచ్చేస్తుంది, అప్పుడు ఉడికిపోయినట్టు. మళ్ళీ చికెన్ పక్కన పెట్టుకొని స్టవ్ వెలిగించుకొని బాణలి పెట్టి కొంచెం నెయ్యి వేసుకొని మనం పక్కన పెట్టిన చికెన్ని ఇలా వేసుకోవాలి. అలాగే పైన రైస్ కూడా వేసుకొని కొంచెం నెయ్యి పైన చల్లుకోవాలి. కొంచెం సాల్ట్ రైస్కి సరిపడగా, కొంచెం ధనియా పౌడరు, పుదీనా, కొత్తిమీర పైన చల్లుకోవాలి. అలాగే మళ్ళీ కూడా పైన చికెన్ వేసుకొని సేమ్ ప్రాసెస్. అలా రైస్ ఉన్నంత వరకు చికెన్ రైస్ అలాగా
చేసుకోవాలి. ఇలా ఉన్న చికెన్ని కూడా పైన వేసి కొంచెం ఫుడ్ కలరు ఎల్లో కలరు చిన్న వాటర్లో కలిపేసి పైన వేసుకొని ఒక 10 నిమిషాలతో పాటు మూత పెట్టుకొని సిమ్లో కొంచెం మగ్గనిచ్చాక ఇలా దమ్ బిర్యానీ రెడీ. ప్లేట్లో సర్వ్ చేసుకోవడం. హైదరాబాద్ చికెన్ దమ్ బిర్యానీ రెడీ. మరిన్ని వీడియోల కోసం సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్.